بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. الحمد لله. އާދެ، މިއަދަކީ އަޅުމެންނަށް އަނެއްކާވެސް ވަރަށް ބޮޑު އުފާވެރިކަމަކާ ހިތްހަމަޖެހުމެއް ލިބިގެން ދިޔަ ދުވަހެއް. ދިގު ޒަމާންތަކަކަށްފަހު ނުވަތަ ގިނަ އަހަރުތަކަކަށްފަހު ސިންގަލް ސެޝަންއަށް ސްކޫލް ބަދަލުވެގެން ދިޔަ ދިޔުމަކީ ހުރިހާ ގޮތަކުން ވެސް ސްކޫލްގެ ކިޔަވާދިނުމާ އަދި އެހެނިހެން ކަންކަމަށް ވެސް ވަރަށް ބޮޑު ލުއިކަމެއް އަދި ފަސޭހަކަމެއް ލިބިގެންދާނެ ކަމެއް. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން 2022 ވަނަ އަހަރު އާ އިމާރާތެއްގެ މަސައްކަތް ފެށިގެން ދިޔުމާއެކު އަޅުގަނޑުމެންގެ މި އުއްމީދުތައް ކޮންމެސް ވަރަކަށް ކުރެވެމުން ދިޔަ. އެނަމަވެސް މި އިމާރާތުގެ މަސައްކަތް ދިގުލާ ނުނިމި މުއްދަތު އިތުރުވެގެން ދިޔަ ދިޔުމަކީ އަޅުގަނޑުމެންގެ މުޅި ކޮމިއުނިޓީ، ހާއްސަކޮށް ސްކޫލް ކޮމިއުނިޓީއަށް ލިބިގެން ދިޔަ ހަމަ ހިތް ނުތަނަވަސްކަމެއް. ނަމަވެސް މި 2026 ވަނަ އަހަރު މަސައްކަތް ޖެނުއަރީއަށް މަސައްކަތް ނިންމާ އަދި ރަނގަޅުކުރަން ހުރި ކަންކަމާ އެކުގަ ރަނގަޅުކޮށް އަޅުގަނޑުމެންނަށް މި ޖުލައި މަހު ތެރޭގަ އިމާރާތް ލިބިގެން ދިޔަ ދިޔުން ވެގެން ދިޔައީ މި އަހަރުގެ ދެވަނަ ޓާމްގެ ކިޔެވުން ފެށުން ސިންގަލް ސެޝަންއަށް ބަދަލުކޮށްގެން ކިޔަވާދޭން ފެށުމަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމަކަށް. މި ގެނެވުނު ބަދަލާއެކުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ބެލެނިވެރިންނާ ދަރިވަރުންނާ އަދި މުދައްރިސުންނާ އަދި އެހެނިހެން އިދާރީ މުވައްޒަފުންނަށް ވެސް ހިމެނޭ މުޅި ސްކޫލް ކޮމިއުނިޓީއަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ލިބިގެން ދިޔަ ކަމަށް. ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އެކްޓިވިޓީތައް ގެންދިޔުމަށްޓަކާ ކޮންމެ ދުވަހެއްގެ މެންދުރު ފަހު ހުސްކޮށް ލިބިގެން މި ދިޔަ ދިޔުމުން އަޅުގަނޑުމެންގެ މަސައްކަތްތަކަށް ހާއްސަކޮށް ދަރިވަރުންނާ ގުޅުންހުރި ކަންކަން ކުރިއަށް ގެންދިޔުމުގަ ވަރަށް ބޮޑު ފަސޭހަތަކަކާ ލުއިކަމެއް ލިބިގެންދާނެ. އަދި މީގެ އިތުރުން ވަގުތު އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެކަން އުފަލާއެކު ފާހަގަކުރަން. މި ފުރުސަތުގަ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން ބޭނުންވަނީ މި މަސައްކަތް، ހާއްސަކޮށް މި އިމާރާތުގެ މަސައްކަތް އަވަސްކޮށްދެއްވާ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް މި އިމާރާތް ބޭނުން ކުރެވޭނެ މަގު ތަނަވަސްކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވީ ވައުދުފުޅު، ހަމަ އެ ވައުދުފުޅާ އެއްގޮތަށް މަސައްކަތް އަޅުގަނޑުމެންނަށް މި އަހަރު އެކަޑަމިކް އިޔާ ފަށަންވާއިރަށް ނިންމާލެވި. އެހެންނަމަވެސް، ކުދިކުދި ރަނގަޅުކުރަންޖެހޭ ކަންކަން ހުރުމާއެކުގަ އެކަންކަމަށް ދިގު ދެމިގެން ދިޔަކަން ފާހަގަކުރި. ވެސް ހަމަ މި ސަރުކާރުން މި މަސައްކަތަށް ދެއްވި އަހައްމިއްޔަތާ އަދި މިކަން ކާމިޔާބުކޮށްދިއުމަށްޓަކާ ނުވަތަ މަސައްކަތް ނިންމާލުމަށްޓަކާ އެބެހެއްޓެވި ފަރުވާތެރިކަމާ ސަމާލުކަން އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކުރަން. ހާއްސަކޮށް ހަމަ މިނިސްޓްރީގެ އެކްސްކޯއިން އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ވަރަށް ގާތުން ބައްލަވާ އެހީތެރިކަން ފޯރުކޮށްދެއްވާ މަސައްކަތް އަވަސްކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މިކަމުގަ ކޮންޓްރެކްޓަރުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވަމުން ގެންދެވިކަން ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން. ހާއްސަކޮށް އަދި ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ފަރާތަކީ މި މަސައްކަތުގެ އެންމެ ފަހުގެ ކޮންޓްރެކްޓަރ އާރްޑީސީ އަދި ފެންފުށީގެ މި އާރްޑީސީގެ ފަރާތުން އެބޭފުޅުން މި މަސައްކަތަށް ބެހެއްޓެވި ޝައުގުވެރިކަމާ ކޮމިއުނިޓީ މަސައްކަތެއް ގޮތުގަ ދެކިގެން މި މަސައްކަތް ވަރަށް ހަލުއިކަމާއެކު ގޮސް ނިންމާލެއްވީތީ ހަމަ ފެންފުށީގަ ތިބި އާރްޑީސީގެ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ސްކޫލްގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ކުރިއަށް އޮތް މުސްތަގުބަލުގަވެސް ސްކޫލްގެ އެކި އެކި ކަންކަމުގަ ހާއްސަކޮށް އުމުރާނީ ތަރައްގީ ކުރިއަރާ ދިޔުން އަދަށްވުރެ ފަހި ދުވަސްތަކެއް މި ސްކޫލަށް މިންވަރު ކުރެއްވުން. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަސްލު ވޭތުވެދިޔަތާގަ އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ވެފަ އޮތީ ދެ ދަންފަޅިއަށް ކިޔަވާދޭން ޖެހުން. އަނެއް އިތުރު ހަރަކާތްތަކަށް ކުރިއަށް ގެންދާނެ ވަގުތުތަކާއި، ޓީޗަރެއްވީމަ ލެސަން ޕްލޭންތައް ތައްޔާރު ކުރަން ވަގުތު ހޯދުމަކީ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ދެން އެންމެ ބޮޑު ގޮންޖެހުމަކީ އަސްލު މެންދުރުފަހު ސެޝަންގަ ކިޔަވާދޭއިރު ދެ ނަމާދު ވަގުތު ވަންނާތީ ނަމާދު ކުރާނެ ވަގުތު ހޯދުމާއި، ބްރޭކަށް ދާނެ ވަގުތު ހޯދުމަކީ ވެސް ވަރަށް ބޮޑު ގޮންޖެހުމެއް. މި ޓާމް ކިޔެވުން ފެށުނުއިރު، އެއްދަންފަޅިއަށް ކިޔެވުން ބަދަލުވެގެން ދިޔުމަކީ ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ސްކޫލު 12:45ގަ ނިންމާލާފަ ގެޔަށް ގޮސް ވަރަށް ހަމަޖެހިލައިގެން ހަވީރުގެ އިތުރު ހަރަކާތްތަކަށް ތައްޔާރުވެލައިގެން، އައިސް ހަރަކާތްތައް ކުރިއަށް ގެންދަން ވަގުތު ލިބޭ. އަދި އެންމެ ބޮޑަށް ޓީޗަރެއްވީމަ ލެސަން ޕްލޭން ތައްޔާރުކުރުމާ، އެއްޗެހި ތައްޔާރުކުރުމަށް ގިނަ ވަގުތު ލިބުމަކީ ވެސް ވަރަށް ހިތްހަމަޖެހުން ލިބުނު ކަމެއް. ދެން އެންމެ އުފާވާ އެއްކަމަކީ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން ދަރިންނާއެކު ހޭދަކުރަން ލިބުނު ވަގުތު އިތުރުވެގެން ދިއުމަކީ ވެސް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް، ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ މި ސްކޫލްގެ ސެން ޓީޗަރެއް. އެއް ސެޝަންއަށް ސްކޫލްގެ ކިޔެވުން ބަދަލުވީމަ އަޅުގަނޑުމެން ވަރަށް އުފާވޭ. މީ ވަރަށް ގިނަ ދުވަހު އަޅުގަނޑުމެން ކުރި އިންތިޒާރެއް. ސަބަބަކީ އަޅުގަނޑުމެންނަކީ ސެން ޓީޗަރުންނަށް ވީމަ އަޅުގަނޑުމެންގެ ކުދިން ދެ ސެޝަންއަށް އަންނާތީ އާއްމު ގޮތެއްގަ ވޭތުވެދިޔަ ގިނަ އަހަރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި ޖެހުނީ މިޑް ސެޝަންއަށް. ދެން ގަޑިތައް ނެގުމުގެ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ދަތިތަކެއް ދިމާވި. ނަމަވެސް މިހާރު އެއް ސެޝަނަށް ބަދަލުވުމުން އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ އަދި ކުދިންނަށް ވެސް މިކަމަށް ވަރަށް ގިނަ ފައިދާތަކެއް ވޭ. މި ގެނެވުނު ބަދަލުތަކާއެއްކޮށް، މިހާރު މިސްމެންނަށް މެންދުރު 5 އެއްކޮށް ލެސަންތަކަށް ރެޑީވެލަން މި ލިބޭ. އަދި އިތުރު އެހީއަށް ބޭނުންވާ ކުދިން މަޑުކޮށްލައިގެން ތިބޭނެ ވަގުތުވެސް އެބަ ލިބޭ. ކުރީގަ ނަމަ މިސްމެން 6 ޖަހާއިރު ސްކޫލް ނިމުނީމަ އިތުރު ކުދިން ބައިތިއްބާލަން ވަރަށް އުނދަގޫވޭ. އޭގެ އިތުރު މިސްމެން ލެސަންއަކަށް ތައްޔާރުވާން މި އަންނަން ޖެހެނީ ރޭގަނޑުގަ. މިހާރު އެއްވެސް ގަޑިއަކު މިސްމެން ރޭގަނޑު އައިސް މަސައްކަތް ކޮށްލާކަށް ނުޖެހޭ. އެހެންވެ ވަރަށް އުފާވޭ. އަޅުގަނޑަކީ ވެސް މި ސްކޫލްގަ ކިޔަވަމުންދާ ދަރިވަރެއްގެ ބެލެނިވެރިއެއް. މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ފެންފުށީ ސްކޫލްގެ ކިޔެވުން އެއް ސެޝަނަށް ބަދަލުވެގެން ދިޔުމުން އަޅުގަނޑުމެން ބެލެނިވެރިންނަށް ލިބިގެންދިޔަ ލުއިފަސޭހައިގެ ވާހަކަ. ހަގީގަތުގަވެސް އަޅުގަނޑުމެން އޭރުގަ އުޅެން ޖެހުނީ ވަރަށް އުނދަގޫކޮށް، ދެދަންފަޅިއަށް ކިޔެވުން އޮތްއިރުގަ އެއްކުއްޖަކު ސްކޫލަށް ގެންދިޔުމަށްފަހު އަނެއްކާ މެންދުރުފަހު އަނެއްކުއްޖަކު ގެންދަންޖެހޭ. މިހެންވުމުގެ ސަބަބުން އަޅުގަނޑާ ކުދިންނާ ދިމާވާ ވަގުތުތައް ވަރަށް މަދު. އެހެންކަމުން ކުދިންނަށް ކިޔަވައިދިނުން ވެސް އަދި އެހެން ކަންކަން ވެސް ކުރަން ވަރަށް ދަތިވި. ނަމަވެސް މިހާރު ގިނަ ކަންކަން މިވަނީ ހައްލުވެފަ. އެއީ އެއް ސެޝަންއަށް ބަދަލުވުމުން އަޅުގަނޑު ވަޒީފާއަށް އަންނަ ގަޑިއާ އަޅުގަނޑު ކުދިން ސްކޫލަށް ދާ ގަޑި ދިމާވޭ. އެހެންކަމުން އެ ދެކުދިންނާއެކު އަޅުގަނޑަށްވެސް މިހާރު ސެޝަން ނިންމާފަ، ވަޒީފާ ނިންމާފަ ގެޔަށް ދެވޭ. މީ އަޅުގަނޑުމެން ބެލެނިވެރިންނަށް އަދި ވަޒީފާއަށް ދާ މީހުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް.